నిజంగా ఇవాళ ఈ రాష్ట్రంలో తెలుగుదేశం ప్రభుత్వం వచ్చిందంటే ప్రభుత్వం రావటానికి ఎలక్షన్లలో ఆ నెల రోజులు ప్రారంభం పెట్టి పనిచేసినాడు ఎవడు? మొత్తం జనసేన వాళ్ళే. ఆ ఊళ్ళో కాకుండా బెజవాడలోనో, బెంగళూరులోనో, హైదరాబాద్లోనో, ఢిల్లీలోనో, గజియాబాద్లోనో, లేదా అమెరికాలోనో, ఆఫ్రికాలోనో, అంటార్క్టికాలో పనిచేస్తున్నటువంటి జనసేన అందరూ వచ్చేసేసి వాళ్లే ఓట్లు అడుక్కోవటం, ఇంటింటికి వెళ్ళి కాళ్లు పట్టుకోవటం, బస్సులు వేసుకుని చేయటం, బూతులు కాడ వైసీపీ వాళ్ళని కొడతాం, పన్నులు మాది విచ్చలవిడిగా అటాకింగ్ చేయటం, బూత్ కాడ ఫైట్ చేసింది జనసేనోడే. టీడీపీని మించి పోరాటం చేసిందంట. అసలు టీడీపీ ఎక్కడ చేసిందండి? టీడీపీ వాళ్ళు ఊరికనే ఇస్త్రీ బట్టలేసుకుని వెనకాల కూర్చున్నారు అంతే. మొత్తం అంతా ఇల్లే చేశారు, పలకే విపరీతంగా మోసేశారు.